เอาละคุณผู้ชมอย่างที่บอกไปนะครับว่าวันนี้แขกรับเชิญของเราจัดเต็มมากๆเลยนะครับเขาจะมีการประกวดกันแล้วสำหรับเวที Miss International Queen 2024นะครับจะมีรอบตัดสินเนี่ยในวันเสาร์ที่24สิงหาคมนี้แล้วซึ่งออกอากาศถ่ายทอดสดทางช่อง3ของเราด้วยนะครับแต่เมื่อวันเสาร์ที่ผ่านมาเนี่ยนะฮะตัวแทนสาวงามจาก23ประเทศทั่วโลกเนี่ยเขาได้โชว์โฉมกันไปแล้วที่เอ็มสเฟียร์นะทั้งในชุดประจำชาติแล้วก็โชว์ในรอบของความสามารถพิเศษและแน่นอนวันนี้ทั้ง23สาวงามนะครับเขามาในรายการของเรามาร่วมพูดคุยแบบสดๆได้เห็นหน้าค่าตากันเลยถ้าพร้อมแล้วเราไปพบกับ23สาวงามจากเวที Miss International Queen 2024กันเลยฮะเข้าน้ำสวัสดีค่ะไทยแลนด์คาตาลีนาออร์เตกา Miss International QueenBolivia. Jessie Lira, Miss International Queen Brasil. Sawarika. Jumripsua, Sawandika. I am Mai Maya, Miss International Queen.From Cambodia. Bonjour and sawadika. My name is Adriana Fernandez, Miss International Queen Canada. Ni hao, sawadee ha. Xiang Xin As Halin, Miss China ha.Sawarika Thailand, Juliana Rivera Gutierrez, Miss International Queen, Colombia. Sawarika Thailand, Kenia Bonilla, Miss International Queen, Ecuador.Hola, Sawadika. My name is Tatiana Molina and I'm Miss International Queen El Salvador. Sawadika, Thailand. This is Arshi Kosh, your Miss International Queen, India.สวัสดีค่ะทุกคนสบายดีไหมไทยแลนด์ฉันชื่อออลิเวียซัมเมอร์มิสอินเตอร์เนชั่นแนลควีนอินโดนีเซียขอบคุณค่ะสวัสดีค่ะไทยแลนด์ I am Rin Tsuchiya มิสอินเตอร์เนชั่นแนลควีนญี่ปุ่นชานรักชองซัมสวัสดีค่ะน้ำหวานณภัสรการสามารถมณีวงศ์ Miss International Queen ลาวอัสสลามุอะลัยกุมสวัสดีค่ะ My name is Eva Foster Miss International Queen MalaysiaSawadika Thailand, Romina Amador, Miss International Queen, México. Sawadika Thailand, I am Monica, your Miss International Queen, Myanmar 2024.Sawadika Thailand. I am Catalina Marzano, Miss International Queen, Peru.
สวัสดีค่ะทุกคนนะคะ My name is Sophia Nicole Arcangel Miss International Queen Philippines สวัสดีค่ะ Thailand I am Daniela Victoria your Miss International Queen Puerto Ricoสวัสดีค่ะ Thailand I'm Ella Miss International Queen Taiwan สวัสดีค่ะปีใหม่สรุดาปัญญาคำ Miss International Queen Thailandสวัสดีค่ะดิฉันชื่อคาตาลูน่า My name is Cataluna I am Miss International Queen USA สวัสดีค่ะ Thailand My name is Shana Zavala Miss International Queen from VenezuelaThailand Nguyễn Tường Sang Your Miss International Queen Việt Nam สวัสดีค่ะ Thailand I am your reigning Miss International Queen Solange Decker ต้อนรับล่ามด้วยนะครับคุณนาโชนะฮะแล้วก็ด้านนี้เลยคุณแป๊ะไปด้านนู้นคุณแป๊ะไปด้านนู้นนะครับต้อนรับสาวงาม Welcome to ครอบครัวบันเทิงออนไลน์ Today นะฮะเดี๋ยวญาติขอทีมงานเอาไมค์ออกหน่อยนะจะได้ไม่บังหน้าสาวงามโอ้โหเดี๋ยวนะวันนี้ต้องบอกว่าแต่ละคนเนี่ยคือสวยแบบกินกันไม่ลงเลยอ่ะจะบอกไงดีอ่ะภาษาอังกฤษก่อนละกันอ่ะ First of all I have to say to all you guys that you guys are really amazing and really beautiful each one of you ก่อนอื่นก่อนที่จะมาคุยกับแต่ละคนขออนุญาตคุยกับเจ้าของตำแหน่งปีที่แล้วก่อนเนี่ยเชิญคุณอาโชด้านนี้เลยนะฮะใช่คุณโซลานเป็นยังไงบ้างครับ1ปีที่ผ่านมากับการดำรงตำแหน่งSo can you tell us a little bit about your reign during the past 1 year? What did you do? My reign has been exceptional. It's been a true force of transformation. I am the first European queen to win in 17 years, and I have traveled all over the world to bring light, positivity, and to create actual change representing Miss International Queen, what the brand stands for.ครับก็รู้สึกว่ามันเป็น exceptional คือว่าวิเศษมากๆเลยครับที่ได้รับตำแหน่งเป็น Miss International Queen ครับแล้วก็สิ่งที่สำคัญก็คือว่าเขาอ่ะเป็น Miss International Queen ที่เป็นยุโรปด้วยครับผมเป็นเนเธอร์แลนด์ถูกต้องครับเป็นคนแรก ที่ได้รับตำแหน่ง Miss International Queen ครับการได้รับรางวัลนี้ทำให้เขาได้มีโอกาสครับได้เดินทางไปรอบโลกนะครับเพื่อที่จะสนับสนุน LGBT ครับผม Yes it's been amazing to represent when I was a finalist I represented suchSmall country that where pageantry is you know it's basically nothing but being here at Miss International Queen and now being a supportive guide for all of these amazing young women it's truly something magical and I hope that the one queen who will step into my place can continue on my legacy and that we are one step closer to bringing world equalityครับก็มาจากประเทศเนเธอร์แลนด์นะครับอย่างที่ทุกคนทราบว่าประเทศเนเธอร์แลนด์เนี่ยก็เป็นประเทศเล็กๆแล้วก็การประกวดบิวตี้เพจเนี่ยอาจจะไม่ได้รับความสนใจมากเพราะฉะนั้นเขาก็คาดหวังนะครับว่าควีนคนใหม่นะครับก็จะนำรางวัลนะครับก็คือจะสานต่อความเป็นแอคทิวิซึมให้กับทรานสเจนเดอร์คอมมูนิตี้สานต่อนั่นเองครับผมในกาแล็กซี่นี้นะครับเดอร์นี้ได้บอกอะไรน้องๆผู้เข้าประกวดไหมฮะในฐานะที่มีประสบการณ์มาก่อนแล้ว As you has the experience before of being crowned as Miss InternationalQueen, what is the message that you would like to say to all the contestants here? Oh,
if they told me to keep it short, so that's going to be very difficult. But the message to all the queens, I think what has to be to always be yourself and never think that you have to be someone else, or that you have to put up a facade, or that you need to wear the highest heels, or have the longest hair, or have the most procedures done. Because Miss International Queen, it's not just a beauty pageant. It is a platform to create change wherever you go. And as a brand ambassador, you need to exude that change from within your heart. That is the quality of a reigning Miss International Queen, and that is what we are looking for in one of these new queens. So be yourself. It's very important. Always be yourself and have fun with everything you do. ก็เขาบอกว่าสิ่งที่สำคัญเนี่ยก็คือว่าจะต้องเป็นตัวของตัวเองมากที่สุดนะครับเพราะว่าการแข่งขันการประกวดจริงๆ beauty pageant เนี่ยนอกเหนือจากการที่ใส่ส้นสูงแต่งหน้าสวยๆแล้วเนี่ยใช่ครับก็คือคุณค่าใช่ครับผมก็คือคุณค่าทางจิตใจแล้วก็สิ่งที่สำคัญก็คือ enjoy ครับแล้วก็ร่วมมีความสุขนะครับกับการประกวดครั้งนี้ให้ได้มากที่สุดครับผมอันนี้ในฐานะรุ่นพี่ที่ได้แนะนำนะฮะเดี๋ยวขออนุญาตคุยกับหลายๆคนด้วยอยากได้ทำความรู้จักกันหน่อยนะฮะ23คนต้องบอกคุณผู้ชมนะครับว่าการประกวดปีนี้นะครับเป็นการประกวดต่อเนื่องนะครับ Miss International Queen 2024เนี่ยเป็นปีที่18แล้วนะครับโดยบริษัท Tiffany Show จำกัดนี่แหละปีนี้เขามาในธีมนะครับ The Force of Transformation นะครับพลังแห่งการเปลี่ยนแปลงที่จะร่วมสร้างโลกแห่งความเท่าเทียมอย่างที่เราเห็นกันนะครับวันนี้มาทั้งหมด23ประเทศทั่วโลกเลยนะฮะและที่ผ่านมาเนี่ยเมื่อวันเสาร์เนี่ยเขาเพิ่งมีการประกวดไปนะครับในรอบชุดประจำชาตินะฮะแล้วก็มีประกวดรอบความสามารถพิเศษด้วยพูดถึงในเรื่องของความสามารถพิเศษกันก่อนไหมเพราะว่าสำหรับความสามารถพิเศษเมื่อวันเสาร์ที่ผ่านมาเขามีการประกวดกันแล้วก็มีการตัดสินกันเป็นที่เรียบร้อยแล้วนะฮะขออนุญาตพูดคุยกับใครได้รับตำแหน่งMiss USA ครับMiss USA ใช่ไหมฮะ Best TalentBest Talent Miss USA และhere you can stand up สวัสดีครับเป็นยังไงบ้างถามโชคเลยว่าทำวาวมากเลย So how do you feel after winning the Best Talent Quest because you just captivate you know all the audience thereI mean, I'm so shocked. I'm so thankful that the Miss International Queen awarded me the Best Talent. For me, when I was really young, I didn't haveI was really bullied a lot when I was dancing, and so I hid that for a very long time. ครับก็จริงๆอ่ะมันเป็นโมเมนต์ที่แบบว่ามีโอกาสช็อกสำหรับเขาอะครับก็คือไม่ได้คาดหวังมาก่อนว่าจะได้รับรางวัลแล้วก็เขาบอกว่าเมื่อตอนสมัยเด็กๆอะครับก็คือเขาได้รับการบูลลี่ด้วยนะครับในเรื่องของการเต้นนะครับผม And it wasn't until maybe 5 years ago when I learned how to perform working with members ofsome of the Drag Race girls and also with my work at Asia SF. It's a restaurant where all performers are trans people or transgender women. So ultimately, I think that brought me all together. And winning is honestly like a full circle for my childhood experience. And I'm just so grateful that I got to do that. ครับก็คือเขาย้อนกลับไปครับตั้งแต่สมัยที่5ปีที่แล้วครับก็คือเขาถูกบูลลี่ใช่ไหมครับเรื่องของการเต้นการแสดงจนกระทั่งเมื่อ5ปีที่แล้วเนี่ยเขาได้รับโอกาสครับก็คือเหมือนกับฝึกซ้อมกับพวกเพื่อนๆ Drag Queen ในร้านอาหารที่เขาทำงานอยู่อย่างเงี้ยครับแล้วจากการฝึกซ้อมมานั้นเนี่ยเขาก็นำสกิลนั้นเอามาใช้ใน Talent Quest ในวันนั้นแล้วก็ถือว่าเป็นการเขาเรียกว่าอะไรนะคะคือการสร้างฝันในวัยเด็กของเขาครับผมให้เป็นจริงครับ It's the same Broadway, right? So sorry. It's the same Broadway. The show is very, you know, like amazing as if the Broadway. It's a lot of things. So I mean, it's influencing from, it's inspired by Madonna Vogue, but also the Vogue ballroom scene in New York, which is mostly performed by queer people of color. And it's important for me to represent that because it's whatThe universe needs to see. It's what the world needs to see, and it's all about self-love and self-expression. ครับก็จริงๆอ่ะก็จริงๆในหลักๆของโชว์ครับก็คือว่าอินสไปร์มาจาก Madonna Vogue นะครับแล้วก็จริงๆมันมีหลายองค์ประกอบร่วมกันนะครับแล้วก็อาจจะเป็นการแสดงของผู้หญิงผิวสีอยู่ที่นิวยอร์กด้วยอะไรเงี้ยครับเอามาผสมผสานกันครับจนกลายเป็นโชว์ Talent Quest แล้วก็ชนะครับอยากรู้เลยซ้อมนานไหมครับเพราะว่ากับแดนซ์ทรงแดนเซอร์เองด้วย How long you've been practicing for the danceI had 6 hours to practice that. Six hours. I'm very thankful because the dancers that I have here in Thailand were very talented, and I think it's the connection that we had
just knowing how confident we are within ourselves and the love for dancing and voguing ครับก็นะครับก็ซ้อมไม่นานครับผมแต่ว่าต้องขอขอบคุณเรื่องของแดนเซอร์ที่ไทยซึ่งทำให้แบบพอเวลาซ้อมด้วยกันเนี่ยมันมีความมั่นใจนะครับมีความมั่นใจในการซ้อมด้วยกันนะครับแล้วก็สกิลดีด้วยครับผมแดนเซอร์ของคนไทย congratulations สวยมากสวยมากเราชอบท่าจบเขาสวยมากนะเป็นจบฟินาเล่เป็นรีฟินาเล่ขณะที่รองอันดับหนึ่ง Best Talent from Indonesia Come on please โอเคเป็นยังไงบ้างถามความรู้สึกเขาหน่อยเขานำโชว์อะไรมาโชว์ฮะ So can you tell us a little bit about your show What it's all about and what's the message Okay at the Bieber I singing and this talent show that I just sing the song as This Is Me.It's mean because this song so meaningful for us as a trans woman and community. ครับก็ใช้เพลง This Is Me ครับซึ่งจริงๆเพลงนี้เนี่ยเป็นเพลงที่มีความสำคัญในกลุ่ม transgender เหมือนกันเพราะเป็นเพลงที่ให้กำลังใจแล้วก็ให้ message ออกมาในให้เหมือนกับให้ message ที่ดีนะครับเกี่ยวกับ transgender ครับผม The meaning is about stop discrimination, about the bullying, about the respectful and then acceptance for our community and to fight to our pride ครับก็เพลงนี้ครับก็คือเกี่ยวกับเรื่องของหยุดการแบ่งแยกนะครับแล้วก็การเคารพถึงสิทธิซึ่งกันและกันครับผมครับเพลงนี้เป็นหนึ่งเพลงที่เราชอบเหมือนกันนะ He said that this is one of his favorite songs ฟังแล้วมีพลัง Yeah this is my favorite song that I want to use this platform and the stage to share a message and some about inspiration because I come start from the street busker and then now I'm standing here to sing in the biggest stage on Miss International Queen to sharing about message and inspirationครับก็เขาก็ชื่นชอบเพลงนี้โดยเฉพาะอย่างยิ่งมันก็ค่อนข้างรีเลทไปกับชีวิตของเขาที่เขาเนี่ยเริ่มต้นชีวิตนะครับมาจากอาจจะมาจากศูนย์มาจากทางถนนอะไรเงี้ยนะครับแล้วก็ได้รับโอกาสนะฮะอย่างดีในการถ่ายทอดเพลงนี้ในเวทีที่เป็น international อย่าง Miss International Queen ครับผมแต่เสียงดีมากคือเราฝึกซ้อมหรือมีประสบการณ์ในการร้องเพลงไงบ้างครับ But your voice is really powerful and really beautiful Can you tell us about the preparationOkay, thank you so much, Kapun Ka. I think my preparation, because I'm in Indonesia as a professional singer, so I got the preparation is not long a time, but I'm fixed it's about the song, about how I like it, my performance on the stage.ครับก็เขาบอกว่าอยู่ที่อินโดนีเซียเขาก็เป็นเหมือน professional singer เป็นนักร้อง professional อยู่แล้วครับก็อาจจะใช้เวลาไม่นานมากในการฝึกร้องเพลงนี้ครับผมโอ้ยอย่างนั้นอยากฟังสักนิดได้ไหมอ่ะ Can you show us a little bit same song or different same song ครับผม When the sharpest word when it cut me downI'm gonna stand afloat, gotta drop now. I am brave, I am bruised, I am who I'm meant to be. This is me. Oh, so nice. Thank you, congratulations. And the second runner up, นะฮะ โอ้โห สาวจากเวียดนาม สวัสดีครับสวัสดีค่ะบอกว่าโชว์เขาน่ารักมากเป็นยังไงวันนั้นเราโชว์อะไรฮะเอาพูดไทยกันได้นะเพราะเขาพูดไทยมาพูดไทยเก่งมากค่ะขอบคุณที่ชมให้หนูนะคะวันนั้นน่ะแบบความสามารถพิเศษของหนูแบบอยากทำอะไรพิเศษให้คนผู้ชมของไทยและคนผู้ชมเวียดนามและคนผู้ชมทั่วโลกแบบคนของคนสาวเด็กเวียดนามร้องเพลงไทยชอบฟังเพลงไทยก่อนค่ะแล้วก็ชอบร้องเพลงไทยเพราะฉะนั้นน่ะหนูทำอะไรแบบพิเศษให้ทุกคนแบบอาจารย์ได้เชียร์ปลายแล้วก็เชียร์ให้หนูค่ะโอ้ยนี่เราฝึกพูดไทยมานานหรือยังฮะเอาถ้านานไม่ยังไม่นานค่ะพี่สำหรับหนูแบบหนูมีโอกาสที่สัมผัสภาษาไทยในช่วงเวลาสั้นๆประมาณ6เดือนค่ะพี่แต่พูดได้สื่อสารได้รู้เรื่องทุกอย่างเลยค่ะแบบยังไม่แบบ 100% นะพี่แต่ว่า 100% ไม่ 100% นะพูดได้ถือว่าโอเคแล้วค่ะเพราะว่าความรักของหนูสำหรับ
ประเทศไทยมันคือยิ่งใหญ่จริงๆค่ะหนูได้รับวัฒนธรรมแบบอย่างดูละครฟังเพลงอะไรอย่างเงี้ยค่ะใช่ใช่ใช่หนูชอบแบบดูหนังดูซีรีส์ตัวละครแล้วก็ฟังเพลงไทยแล้วก็ชอบแบบเรียลิตี้โชว์ของไทยด้วยค่ะชอบร้องเพลงโอเคนะคะค่ะโอเคนะคะเออถึงเลือกเพลงของแคทยามาร้องมันเพลงนี้ก็คือเสียงดังมากอ้าวชื่อเสียงมีเสียงค่ะดังมากมีชื่อเสียงขอโทษค่ะได้ๆดังมากที่เวียดนามก็ดังเหมือนกันเพราะฉะนั้นน่ะหนูรู้ว่าถ้าหนูร้องได้เพลงนี้อ่ะทุกคนจะกรี๊ดทุกคนจะเชียร์ค่ะจะเต้นด้วยกันแน่นอนค่ะทำกันบ้านมาก็เลยงั้นขอสักท่อนหนึ่งได้ไหมฮะสักนิดหนึ่งได้ตรงนี้เลยหรอคะได้เลยแป๊บหลบให้เขาเดินโอเคค่ะก็ได้ฮะโอเคนะคะนะคะเจอกันสักแป๊บหนึ่งโอ้ยคิดถึงจังโอ้ยคิดถึงจังเลยไม่เจอกันมาตั้งนานโอเคนะคะนะคะออกมามาหากันรู้บ้างหรือเปล่าคนขี้เหงาเขาอยากเจอฟังแล้วอยากเต้นตามเลยจังหวะได้6เดือนฝึกพูดไทยและนี่โชว์ความสามารถด้านการร้องเพลงไทยเลยนะคะถือว่าเก่งมากๆขอบคุณค่ะพี่ขอบคุณมากค่ะขอบคุณนะครับขอบคุณสาวเวียดนามได้รองอันดับ2นะฮะการประกวด Best Talent นะฮะแต่เดี๋ยวเราจะพยายามพูดคุยกับทุกๆคนเลยนะครับให้แบบครบถ้วนทั่วกันฝากบอกเขาหน่อยนะฮะ So we are trying to talk more possible with all the contestants แต่ก่อนอื่นเดี๋ยวขอไปไล่ไปก่อนละกันนะครับตามที่การประกวดนะครับอยากเจอกับประเทศเปรู So we're going to talk with Peru นี่เขาเป็นแพทย์นะครับเฉพาะทางด้านสาขากูมาลาเวทเลยเป็นหมอเด็กเลยล่ะฮะ Nosotros nos enteramos que tu profesión así que es muy interesante porque tú eres médico para los niños que nos puede contar un poco sobre esto Claro que sí me encanta trabajar con niños hace 7 años pero no solamente con la salud sino ayudarles en diferentes proyectos extracurriculares ครับก็เป็นอาชีพที่เขาชื่นชอบเพราะว่าได้ทำงานกับเด็กเริ่มต้นเมื่อ7ปีที่แล้วนะครับแล้วก็นอกจากจะทำงานเป็นหมอให้กับเด็กแล้วเนี่ยมันก็มี different projects หรือว่าเป็นโปรเจกต์หลายๆโปรเจกต์ด้วยครับผมอ๋อ Porque me gusta que la sociedad pueda ver que nosotras como mujeres transgéneros estamos contribuyendo a la sociedad en diferentes maneras ก็อยากจะเป็น transgender woman นะครับแล้วก็เป็นเหมือนเป็นตัวไม่ใช่เป็นเป็นตัวแทนนะคะว่าเขาอะสามารถ transgender woman สามารถอยู่ได้ในทุกที่ทุกอาชีพครับที่เปรูเป็นยังไงบ้างเกี่ยวกับเรื่อง transgender เนี่ย Que nos puede contar qué tal la situación de las mujeres transgénero en Perú Ahora es muy difícil porque el gobierno nos ha mencionado como enfermas mentales ค่อนข้างจะยากครับเพราะว่ารัฐบาลของเปรูครับได้มีการให้ definition ของการเป็น transgender ว่ามันเป็นการป่วยทางจิตอะไรเงี้ยครับผมพอ definition ไปอย่างนั้นแล้วพอเราต้องประกอบอาชีพเป็นแพทย์ด้วยเป็นแพทย์ด้วยอย่างเงี้ยมันต้องแบบฝ่าฟันเนี่ยต้องสู้ยังไงบ้างอีนอสเพย์คอนตาเอ cómo has luchado no pues contra la discriminación allí en Perú yo creo que nosotras como mujeres transgéneros contribuyendo en la sociedad como los proyectos que yo dirijo ya está generando una aceptación en la sociedad ครับก็จากหลายๆโปรเจกต์นะครับคือนอกจากเป็นหมอทำหลายโปรเจกต์นะครับแล้วก็จากโปรเจกต์ของเขาเนี่ยก็ได้สร้างการเปลี่ยนแปลงหรือได้สร้างความคืบหน้าในสังคมของเปรูไปเป็นอย่างมากแล้วนะครับผมก็เลยทำให้เป็นที่รู้จักของคนในประเทศแล้วก็เปิดยอมรับเขามากขึ้นentonces la aceptación pues va mejorando debido a esos proyectos exacto la sociedad ya nos empieza aaver de una buena manera pero es el gobierno que todavía no nos respalda ครับก็ทําให้สังคมเนี่ยครับก็ค่อนข้างที่จะเปิดกว้างมากขึ้นแต่แล้วก็ในรัฐบาลเนี่ยก็อาจจะเหมือนตื่นรู้มากขึ้นเกี่ยวกับเรื่องพวกนี้ครับผมโอ้และแน่นอนก็เลยเป็นเหตุผลให้เขาตัดสินใจมาเป็นตัวแทนประเทศมาประกวดครั้งนี้ด้วยใช่มั้ย Y esa es la razón por la que participaste en este concurso Sí, eso fue mi mayor motivación para seguir generando plataformas de inclusión y aceptación ครับก็เป็นนั่นแหละเป็นเหตุผลที่ทําให้มาเข้าประกวดเวทีนี้เพื่อที่จะให้เกิด inclusion การยอมรับมากขึ้นครับผมขอให้โชคดีนะครับ Mucha suerte งั้นเดี๋ยวขอคุยกับสาวไทยหน่อยอ่ะเชิญด้านหน้าเลยฮะนะครับ
เป็นยังไงบ้างยังบินอยู่ไหมฮะยังบินอยู่ค่ะก็บินจนถึงวินาทีสุดท้ายเลยแล้วก็เพิ่งบินกลับมาก่อนที่จะเข้ากองประมาณ3วันค่ะอ๋อลามาสำหรับพี่ใหม่เป็นตัวแทนของสาวไทยนะฮะก็เป็นแอร์โฮสเตสใช่ไหมฮะสายการบินเลยนะAmerican Airlines เป็นยังไงบ้างฮะหลังจากที่เราได้ตำแหน่งกลับไปแบบที่บริษัทเป็นไงเพื่อนๆหลายๆคนที่ไปทำงานด้วยกันก็บอกว่าอุ๊ยตอนนี้เขามีชื่อเสียงแล้วนะอุ๊ยดีใจกับเธอด้วยแล้วก็ทุกคนตอนที่กำลังจะบินกลับมาประกวดนะคะทุกคนก็เชียร์บางคนก็ไปส่งที่สนามบินด้วยค่ะให้กำลังใจใช่ไหมคะอ๋อนี่เป็นยังไงบ้างมาเจอกับสาวงามอีก22ท่านจากทั่วโลกเลยกดดันไหมไม่กดดันนะคะรู้สึกตัวเองรับบทเป็นเจ้าบ้านแล้วก็เป็นเจ้าภาพที่ดีมากกว่าเราก็พยายามซัพพอร์ตเพื่อนๆทุกคนเท่าที่เราจะทำได้ค่ะเหมือนเพื่อนขาดตกบกพร่องหรือว่าอยากจะต้องการอะไรอยากจะซื้อของหรืออยากจะได้อะไรอย่างเงี้ยค่ะเราก็ไปหาช่วยใช่แนะนำอะไรอย่างเงี้ยเพราะว่าคนไม่มีแฮปปี้บางคนไม่มีคอนแทคเลนส์อะไรเงี้ยใช่ก็ไปช่วยไปเรื่องเล็กๆน้อยๆความสวยความงามใช่เหมือนเป็นผู้หญิงคุยกันโอ้ก็เป็นตัวแทนสาวไทยก็สู้เต็มที่เหมือนกันสู้เต็มที่ค่ะพร้อมแค่ไหนฮะกับการประกวดวันเสาร์นี้พร้อมมากค่ะพร้อมมากมีอะไรต้องเสริมต้องอะไรพร้อมเสริมความพร้อมด้านไหนอีกบ้างตอนนี้รู้สึกว่าพร้อมในทุกด้านค่ะเพราะว่าสิ่งที่ปีใหม่ได้ทำในตรงนี้ค่ะปีใหม่ไม่ได้มาเพื่อตัวเองแต่ปีใหม่มาเพื่อเป็นหนึ่งเสียงให้กับเด็กๆอีกหลายคนไม่ว่าจะเป็นเด็กที่อยู่ตามชนบทที่ปีใหม่ได้ทำเกี่ยวกับการแสดงไปอะค่ะเป็นการแสดงที่เราคัดเด็กมาจากหลายสิบคนมากแล้วปีใหม่ก็ได้นำพาเด็กมาทั้ง8คนดังนั้นเนี่ยเสียงของปีใหม่คนเดียวอ่ะยังสามารถกระจายได้แล้วเด็กก็เป็นอนาคตของชาติพอเด็กเติบโตขึ้นเด็กก็สามารถไปขยายโอกาสนั้นต่อไปได้ค่ะก็เรามาทำวันนี้เราทำเพื่อประเทศทำเพื่อตัวเองแล้วก็ทำเพื่อสังคมด้วยค่ะเป็นกำลังใจให้กำลังใจให้นะคะขอบคุณครับต้องไปขอพูดคุยกับสาวมีผู้ประกาศข่าวใช่ไหมไหนใครเป็นผู้ประกาศข่าวนะอินเดีย so we have India yes India please journalism right yes ขอบคุณครับเป็นยังไงบ้างครับเป็นผู้ประกาศข่าวอยู่ด้วย so we know that you're an anchor woman in your country so can you tell us a little bit about your profession so I'm an actor an anchor and a model and it's been a wonderful journey actually it's been inspiring for many of them many of the transgender in India it's been a gateway of opportunity opening for themครับก็จริงๆเขานอกเหนือจากจะเป็นผู้ประกาศข่าวก็ยังเป็นนักแสดงด้วยนะครับทำงานอยู่ในวงการบันเทิงซึ่งการเป็นผู้ประกาศข่าวหรือทำอะไรอย่างเงี้ยนะครับก็เหมือนเป็นเกตเวย์ก็คือเป็นเหมือนประตูเปิดสู่โอกาสนะครับของ transgender woman ที่ประเทศอินเดียครับแต่ต้องบอกว่าที่อินเดียเองเนี่ยเกี่ยวกับเรื่องของ transgender เนี่ยค่อนข้างสตริกเยอะเหมือนกันนะ but when we are talking about the transgender women in India so there are a lot of inconveniencesso could you tell us a little bit more about the situation or the laws are really good nowadays we have changed the laws we have 377 discriminalization happened mm-hmm. we have transgender protection act in 2019 we have that but the problem is people's mindset are still old so thatstill needs to be corrected and most importantly in future I want and I hope thatI or most of us will be called as actor or anchor not a trans anchor or a trans actor ครับผมก็เขาบอกว่าจริงๆแล้วในเชิงกฎหมายของประเทศอินเดียครับก็มีการเปลี่ยนแปลงไปมากนะครับเรามีกฎหมายที่เป็น protection law ก็คือกฎหมายที่เกี่ยวกับการคุ้มครองสิทธินะครับของ transgender womanแต่สิ่งที่มันเป็นปัญหาอยู่ก็คือ mindset ของผู้คนนะครับที่ยังไม่มีการเปลี่ยนแปลงแล้วเขาก็คาดหวังว่าในอินเดียนะครับแทนที่จะเรียกเป็น anchor man หรือ anchor woman ในการที่จะใช้ในการสมมติผู้ประกาศข่าวจะเป็น anchor man ใช่ไหมครับผู้ประกาศข่าวผู้หญิงก็ anchor woman ก็อาจจะมีคำศัพท์ที่เป็นลักษณะเป็นเพศ neutral หรือว่าเป็นเพศกลางนะครับผมอะไรประมาณนั้นครับผมก็คือมีการใช้คำที่มันเป็นลักษณะเป็น neutral หรือว่าเป็นกลางมากขึ้นครับ because for an artist it's an artist we don't need to add the gender to it ยกตัวอย่างเช่นคำว่า artist ที่แปลว่าศิลปินอย่างนี้ใช่ไหมครับก็อาจจะไม่ต้อง add ว่าเป็น men artist หรือ women artist หรืออะไรแบบนี้ครับก็คือ artist เป็นการใช้เพศกลางหรือว่ารวมไปเลยครับผมAnd as an actor in Bollywood, I've been acting in Bollywood movies. Uh-huh.
So there we see a lot of time men, cisgender men, are playing trans woman role, but we as a trans woman, we don't get to play a cisgender woman role. Mm-hmm. So that is very unfair, and that comes from here, and that needs to be corrected. ครับก็เขาก็เป็นนักแสดงใช่ไหมครับที่บอลิวูดแต่ว่าการเป็นนักแสดงที่บอลิวูดเนี่ยเราก็จะเห็นนะครับ trans men นะครับส่วนใหญ่เนี่ยแสดงเป็น trans woman แต่ว่า trans woman เองก็บางครั้งไม่ได้รับโอกาสที่จะได้แสดงในบอลิวูดนะครับในภาพยนตร์อุตสาหกรรมภาพยนตร์ในประเทศอินเดียเท่าไหร่อันนี้ก็เป็นเมสเซจที่เขาอยากจะสื่อสารออกไปครับผมเป็นก็เปิดด้วยเป็นกำลังใจให้ในการประกวดแล้วก็ในการใช้ชีวิตในฐานะ trans we would like to encourage you as a transgender woman in this competition and in your country as well I would like to thank you very much here in Thailand I felt very welcomed and I've seenHumanity beyond boundaries. So that's why I'm really thankful to Miss International Queen Platform and Thailand. ก็ขอขอบคุณประเทศไทยมากๆนะครับจากการมาเข้าแข่งขันในครั้งนี้เนี่ยเขาเห็นความเป็นhumanity คือความเป็นมนุษย์นะครับที่มันบ้านเราเปิดกว้างด้วยครับความเป็นมนุษย์ที่มันนอกเหนือเขตแดนนะครับก็คือหมายความว่ามันมีความแบบซาบซึ้งในความเป็นมนุษยสัมพันธ์ของคนไทยต่างๆแล้วก็ขอบคุณแพลตฟอร์มของ Miss International Queen ที่ให้โอกาสเขามาได้เข้าร่วมแข่งขันนี้ด้วยครับ thank you คือวันนั้นน่ะคือแบบวันนั้นที่เห็นวันที่ใส่ชุดประจำชาติประกวดกันน่ะคือแบบสวยมากทุกคนสวยมากในชุดประจำชาติ so what they can see from the national costume and talent quest everyone look really really amazing and beautiful in your national costume อยากถามว่าหนักไหมเพราะแต่ละคนคือแบบไม่มาตัวเปล่าอ่ะคือแบบต้องมี จะบินกันให้ได้เนี่ยแต่ละคน We would like to ask if it is heavy the national costume ของใครคิดว่าของใครหนักสุดสำหรับชุดประจำชาติ Who has the most heaviest ใครคิดว่าหนักสุดของเขา23 23กิโลกรัมกิโลกรัมมีใครให้มากกว่านั้นไหมฮะ Who has more than 23 30กว่าล่าสามสิบกว่าล่าที่เป็นแบบเครื่องทองทองยังช้ำอยู่เลยเดี๋ยวขออนุญาตไล่คุยกับคนที่ยังไม่ได้พูดคุยนะฮะเดี๋ยวเริ่มจาก continue with other contestants เวเน่นะฮะเดี๋ยวเชิญขึ้นมาเป็นยังไงบ้างกับการตัดสินใจมาประกวดครั้งนี้ฮะ Bueno, ¿cómo te sientes porque decidiste participar en nuestro concurso? สวัสดีค่ะไทยแลนด์ Bueno, de verdad que es un sueño que estoy cumpliendo lo tenía desde el 2020y por razones personales no pude venir pero bueno acá estoy creo que el tiempo de Dios es perfecto y voy a disfrutar de esta experiencia al máximo ครับเขาบอกว่าจริงๆเป็นความฝันตั้งแต่วัยเด็กแล้วครับที่จะมาเข้าร่วมการประกวดและจริงๆอ่ะเขาจะมาตั้งแต่ปีที่2020แล้วแต่ว่าไม่ได้มีโอกาสนะครับตอนนั้นเขาอาจจะติดธุระหรืออะไรก็ไม่ได้มีโอกาสมาแล้วก็ตอนนี้เป็น perfect time แล้วเนาะเป็นเวลาที่ดีที่สุดที่จะมาเข้าร่วมการแข่งขันแล้วครับผมดีใจด้วยที่เขาได้ทำตามความฝัน Ay felicidades que tu sueño al final pues se ha cumplido ขอบคุณครับสู้ๆนะครับ pues ánimo ánimoThank you so much. ขออนุญาตมาทางไต้หวันยังไงบ้างเอ่ยฮัลโหลฮัลโหลสวัสดีค่ะราชาเฮาอ๋อล่ามจีนใช่ไหมครับเป็นยังไงบ้างครับตัดสินใจมาประกวดในครั้งนี้อ๋อ translation two step โอเคเป็นยังไงบ้างครับตัดสินใจมาประกวดในครั้งนี้ So what is her decision to participate in this beauty pageant? 你是为什么决定要参加这场选美比赛？我是因为我今年已经35岁了，然后刚好就是今年算是35，他们这个比赛有限制35岁，所以我想要在35岁之前完成我人生中的梦想。She said that she's already 35 this year, and for this beauty pageant, they have an age limit for 35 years old, and she wants to finish her life dream before she reaches the limit. ครับก็จริงๆกฎน่าจะเป็นกฎของการเข้าแข่งขันว่าจะต้องอายุไม่เกิน35นะครับแล้วก็ตอนนี้เขาก็อายุ35แล้วเรียบร้อยครับมันก็เลยเหมือนกับว่าต้องมาแล้วเพื่อที่ให้ความฝันใช่เพื่อที่ให้ความ finally ครับเพื่อให้ความฝันนั้นเป็นจริงครับผมแล้วเป็นยังไงบ้างครับพอมาเจอกับเพื่อนๆที่หลายๆประเทศทั่วโลกเลยมาเจอในประเทศไทย How do you feel after she was met a lot of contestants you know the companionship อ๋อคือ这些参赛者年纪很小就比较之下你的感受是什么我觉得每个人都非常的棒因为我看到他们就是这么年轻然后可以站上这个舞台我其实在以前的时候我是非常羡慕他们的对然后他们每个人都蛮有活力的像我就是可能年纪大了
就比较没有活力。I'm just really amazed and stunned with all by all of them, and they are so young, and they are also really energetic all the time, and that's what she really admires. ก็เห็นทุกๆคนครับแล้วก็คิดว่าทุกๆคนอ่ะคือเด็กมากครับผมแล้วก็ในขณะเดียวกันเนี่ยใช่ครับผมแล้วก็ในขณะเดียวกันก็ค่อนข้างที่จะแอคทีฟหรือว่าโหดูแบบล่าเริงแจ่มใสนะครับก็เป็นประสบการณ์ที่ดีครับผม Everyone have energy เชียร์เชียร์ไปไหนแล้วเชนด้าเลยไหมครับอ๋อเชนด้ามาแล้วขอเป็นเชนด้าก่อนละกันขอข้ามแป๊บนึงนะอุ้ยโอเคอ๋อใช้ภาษาอังกฤษใช้ภาษาอังกฤษอ๋อนึกว่าใช้ภาษาจีนเห็นไหมเขามาอ่ะเป็นยังไงบ้างฮะ How do you feel about the competition? Well, first of all, I think everyone is shining and this stage and Thai culture and Thai food is so incredible, amazing.So I really touched. ก็เขาบอกว่าการมาเข้าร่วมการแข่งขันในครั้งนี้มันเป็นประสบการณ์ที่ดีมากสิ่งที่เขารู้สึกประทับใจก็คือวัฒนธรรมไทยครับแล้วก็อาหารไทยซึ่งเขารู้สึกว่ามันโดนใจครับผมชอบอะไรอาหารไทยชอบอะไรพิเศษ What kind of Thai food do you like? Well, I just on my Instagram I introduced one Thai street food. It's called mango rice. ข้าวเหนียวมะม่วงข้าวเหนียวมะม่วงครับผมก็ publish รูปไปใน Instagram ครับผมเกี่ยวกับข้าวเหนียวมะม่วง Because I'm a fruit lover food lover โอเคฝากให้มีความสุขในเมืองไทยนะฮะในช่วงการประกวด I hope you have a good we hope you have a good time here in Thailand have a wonderful day ครับต่อทางนี้คือหลายคนคอมเมนต์เข้ามาแฟนๆรายการมาทักทายบอกเปรูสวยมากเปอร์ริโกเปอร์โตริโกนี่เป็นนักเคลื่อนไหวทางสังคมสวัสดีครับครับสวัสดีครับ so you have you know that you're an activist in your country could you just tell us a little bit about the projects that you did or you have done yeah. yes of course thank you for the question I have been an activist for my community since I was 14 years old in high school and later on I continued the journey and I made history in my country by making possible for transgender individuals like me to correct their gender mark in their birth certificates and also I was the first trans woman to participate in Miss Universe Puerto Rico last year mm.ครับเป็นการเดินทางที่สุดแสนวิเศษมากครับผมแล้วก็สิ่งที่โปรเจกต์ที่สำคัญที่เขาทำที่ปอร์โตริโกก็คือการเปลี่ยนเจนเดอร์มาร์กในใบเซอร์ติฟิเคทหรือว่าใบเกิดนะครับได้สำเร็จนะครับอ๋อขอโทษแล้วก็เขาเป็นแอคทิวิสต์มานะครับตั้งแต่อายุ14ปีโปรเจกต์ที่สำคัญก็คือการเปลี่ยนคำนำหน้าเพศนะครับในใบเซอร์ติฟิเคทแล้วก็เป็นทรานส์คนแรกครับที่ได้เข้าร่วมประกวดมิสยูนิเวอร์สปอร์โตริโกครับผมผมบอกว่าพูดเก่งนะในความมั่นใจในการพูดไม่เขาบอกว่าเป็นนักเคลื่อนไหวทางสังคมใช่ทำให้การเกิดการเปลี่ยนแปลงต่างๆหลายๆอย่าง They really appreciate the way you speak that you know with a lot of confidence Thank you เขาเคยประกวดเวที Miss Universe มาแล้วด้วยใช่ไหมของปอร์โตริโกและอะไรถึงตัดสินใจมาประกวดของเวที Miss Queen International ด้วยฮะ Well you have been in the Miss Puerto Rico beauty Miss Universe Puerto Rico beauty pageant so what is the reason why did you decide to participate in Miss International QueenWell, I believe that trans women are beautiful, and I have discovered that beauty is really in what we do for others and what we do for society. And being an activist, I feel this platform is the perfect next step for me because Miss International Queen is looking for a leader of impact and change, and I definitely have a trajectory that confirms that. So I'm looking for a next opportunity to make my community go be celebrated. Mm-hmm. Yeah. Go.คือนอกเหนือจากการแข่งขันเพื่อความสวยงามกันแล้วเนี่ยแบรนด์ของ Miss International Queen ครับสิ่งที่เราหาก็คือเราค้นหานักเคลื่อนไหวทางสังคมเพื่อที่จะสร้างการเปลี่ยนแปลงเพราะฉะนั้นด้วยเหตุผลอันนี้นะครับก็เลยทำให้เขาเนี่ยได้ตัดสินใจที่จะเข้ามาประกวดใน Miss International Queen ครับผมโอเคเป็นกำลังใจให้เลยครับฟิลิปปินส์อุ้ยต้องบอกว่าเมื่อวันเสาร์นะฮะแฟนๆฟิลิปปินส์มาให้กำลังใจกันเยอะมาก so the last Saturday we see a lot of Philippine fans you know cheering for you during the talent quest so how do you feel I really feel overwhelmed as there are a lot of Filipinos who supported me here in Thailand knowing that it's actually
far from our country but they did their effort just to be here and support me ครับก็รู้สึกดีใจมากๆเลยครับผมที่แฟนๆฟิลิปปินส์เนี่ยให้โอกาสแล้วก็มาเชียร์เขาอะไรครับเพราะว่าแล้วสิ่งที่เขารู้สึกปลาบปลื้มก็คือความมันเสียงแรงเชียร์นะครับแล้วก็กำลังใจของแฟนๆชาวฟิลิปปินส์ที่ส่งมาให้กับนางงามนั่นเองครับขอบคุณด้วยที่เป็นกำลังใจให้นะฮะอาจจะด้วยเวลาของเราว่าแต่ว่าเดี๋ยวจะพยายามคุยคนเล็กทุกคนให้ครบละกันเล็กๆน้อยๆนะฮะ due to the time but we are trying to talk with each one of you okay okay thank you เป็นลูกเป็นลูกไปแล้วมีกะลาบาเป็นยังไงบ้างฮะอยากพูดอะไรกับแฟนๆ so what the message would you like to the fans that they are watching you right now yeah I would like to say that just be true yourselfAnd being your true self is the greatest achievement you can ever have in your life. Your life belongs to you, and this world belongs to you. But always remember, your life does not get better by chance. It gets better by change. So you have to be ready for change, and you have to be ready for full self transformation, and you have to be ready for being unapologetically yourself.ครับก็สิ่งที่สำคัญนะครับก็คือเขาบอกว่าการที่เราจะต้องเป็นตัวของตัวเองนะครับแล้วก็ถ้าเราจะเปลี่ยนแปลงสังคมได้เนี่ยเราจะต้องเริ่มต้นที่ตนเองก่อนครับแล้วก็สังคมเนี่ยจะเปลี่ยนแปลงได้จากการกระทำไม่ใช่เป็นเพราะว่าชานส์หรือว่าเป็นโอกาสที่อยู่ดีๆก็เข้ามาแต่ว่าแอคชั่นใช่เป็นแอคชั่นของเราที่เราจะต้องเริ่มทำครับผมโอเค thank you ทางนี้นะฮะมาไม่สบายกันใช่ไหมฮะตอนนี้มาเลเซียเป็นยังไงอยากพูดอะไรกับแฟนๆบ้างครับWhat's your message to your fans? My message is just simple for everyone, of course, especially for my community. Because in Malaysia, we had a very hard life to live as a transgender. But I'm trying hard to help my community in Malaysia. And my message is simple. If we educate as an educated person, everyone will be respect us. That's all, yeah. ครับก็คือเขาเล่าว่าการเป็น transgender นะครับในประเทศของเขามันก็ค่อนข้างยากลำบากไม่ว่าจะเป็นเรื่องของศาสนาใดๆก็ตามนะฮะแต่ว่าสิ่งที่สำคัญก็คือว่าเราจะต้องมอบความรู้นะครับให้กับ transgender community เพื่อที่จะสร้าง respect หรือว่าความเคารพซึ่งกันและกันครับผมอันนี้ก็เป็น message สั้นๆครับนิดนึงครับ Mexico อยากพูดอะไรกับแฟนๆหน่อยให้กับแบบขอกำลังใจนิดนึงสั้นๆโอเคQué quieres decir algo para los fans que te están viendo para animarte, para darte coraje. Adelante. Sí, primero quiero decirle muchas gracias a todos y creo que en esta edición todas las candidatas hemos tenido apoyo de todos los países.ครับก็ขอขอบคุณแฟนๆทุกคนครับแล้วก็เขาเชื่อว่าจริงๆแล้วการมาประกวดครั้งนี้ก็ได้รับแรงใจครับแรงเชียร์แรงใจจากแฟนทุกๆประเทศเลยครับผม No solo de mi país sino también he tenido mucho apoyo de otros países de los países de mis compañeras con las que he convivido más y me siento muy feliz de recibir tanto amor gracias por todo ครับแล้วก็ขอบคุณมากๆครับแล้วก็ไม่เพียงแต่ได้รับแรงเชียร์จากประเทศของเขานะครับแต่ว่าได้รับแรงเชียร์จากประเทศอื่นๆด้วยนะครับจากผู้เข้าแข่งขันอื่นๆครับแล้วก็ขอบคุณแล้วก็รู้สึกเป็นเกียรติมากๆครับผมเดี๋ยวขอสลับข้างหลังแถวกันหน่อยนะสลับแถวกันหน่อยได้ไหมครับบอกเขา so we're going to switch เดี๋ยวเราเริ่มจากด้านนี้ก่อนเลยนะครับทางลาวครับประเทศเพื่อนบ้านครับเป็นยังไงบ้างสาวงามจัดพูดอะไรเป็นตัวแทนขอกำลังใจหน่อยครับสั้นๆเพราะเดี๋ยวเราต้องเร่งเวลากันนิดนึงก็ขอกำลังใจให้กับพวกเราทั้ง23คนพวกเราหวังว่าการมาของพวกเราทั้ง23คนจะนำความเปลี่ยนแปลงกลับไปสู่ประเทศของตัวเองในทางที่ดีขึ้นและน้ำหวานก็ขอกำลังใจจากแฟนๆนางงามทางฝั่งลาวและก็ฝั่งไทยรักน้ำหวานไว้ในอ้อมอกอ้อมใจด้วยนะคะและจะทำให้เต็มที่ขอบคุณค่ะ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 วันที่ประกวดแต่งตัวสวยเลยนะฮะชุดประจำชาติแบบมีหน้ากาก We've seen your national costumes is also very beautiful you have masks as well Yes thanks so much but I was fell on the stage รอลุ้นประกาศผลปีนี้เต็มตัวมาเป็นยังไงบ้างฮะ Can you tell us how was your preparation Preparation is the most harder than I thought and it was so pretty busy there's a lot of money to earn and to spend
ครับก็เตรียมตัวมาค่อนข้างเยอะครับแล้วก็อย่างที่ทุกคนทราบเนาะว่าบางทีการเตรียมตัวเนี่ยมันก็จะต้องใช้เรื่องของเงินด้วยนะคะมีค่าใช้จ่ายในการเตรียมตัวที่ค่อนข้างเยอะครับเป็นกำลังใจให้นะครับfighting do your best ขอบคุณค่ะไปแล้วอินเดียไปแล้วนะครับเอสควาดอร์อยากพูดอะไรกับแฟนๆบ้างไหมฮะ What is your message to your fans that are watching you right now The most important thing for us and you continue supporting us because if we feel your support we can do better jobon our way to get the crown ก็อยากจะให้ทุกคนนะครับก็สนับสนุนอยู่แล้วแล้วก็สนับสนุนกันต่อไปครับเพราะว่าแรงสนับสนุนนั้นมันจะเป็นกำลังใจให้เขาในการต่อสู้แล้วก็จะได้รับมงมาในที่สุดครับผมเดี๋ยวอยากให้พูดสั้นๆเลยครับแบบว่าเซย์ฮัลโหลอะไรนิดนึงเซย์เซย์อุเมซากิต่อไปเราสแปนมือก่อนOkay, que sigan apoyando a cada una de mis compañeras. En general, todas estamos en las mismas en ese escenario luchando por nuestra igualdad, equidad y muchísimas gracias por tanto apoyo y amor Tailandia. ค่ะก็ขอบคุณแฟนๆครับผมแล้วก็ร่วมสนับสนุนต่อไปครับเพราะว่าเราอยู่ตรงนี้เนี่ยเพื่อเราสู้เพื่อความเท่าเทียมกันมีประโยคสั้นๆอยากพูดมั้ยฮะโคลอมเบียBueno, quiero agradecerles a todos los fans porque he sentido su amor y su calor humano a través de las pantallas y que los invito a que por favor hagamos comentarios con respeto y entendamos que cada belleza es diferente y singular.ครับก็ขอขอบคุณแฟนๆทุกคนแล้วก็ถ้ามีคอมเมนต์อะไรครับก็คอมเมนต์ด้วย respect นะครับด้วยความเคารพซึ่งกันและกันนะครับเพราะทุกๆคนมีความสามารถและมีความสวยเท่าเทียมกันครับผมแคนาดา Hello everyone you can speak to fan okay hello everyone I think I came here to Thailand to compete for Miss International Queen because of my platform which is equal access to healthcare for the LGBTQ+ communityI really believe everyone deserves to be taken care of, and Thailand has a community that supports, not only supports, but celebrates transgender women, and I think the rest of the world should follow suit. ขอบคุณนะคะ มาเสริมให้กับเรื่องของสาธารณสุขครับผมแล้วก็คาดหวังว่าประเทศไทยก็จะเป็นแพลตฟอร์มที่ดีในการสนับสนุนทางด้านสาธารณสุขด้วยโคลอมเบียครับพูดขอกำลังใจแฟนๆกัมพูชากัมพูชา sorry สวัสดีค่ะกัมพูชาI think I'm not lucky like all the queens because I come here by myself. In beside my dream is very hard. In my country, not supporting me, so it's okay. But I keep going for the my country, and I come here to choose my voice for transgender. If you want to like the to be together, yes, we keep going together.ครับผมอาจจะไม่ได้รู้สึกโชคดีเหมือนนักเหมือนผู้เข้าแข่งขันคนอื่นๆซึ่งมาเข้ามาแข่งขันด้วยตนเองครับแต่ว่าก็ขอให้ทุกคนให้แรงสนับสนุนเขาต่อไปครับผมครับบราซิลบราซิลอุนเมซาจิโต para los fans que se esté expandiendo Eu quero agradecer todo o carinho do Brasil de todo mundo quero também agradecer todas as meninas o apoio que cada uma tem tido uma com a outra o quanto que cada uma tem se colocadono lugar da outra e tem apoiado em todos os momentos.ครับก็ขอบคุณแฟนคลับที่ให้กำลังใจเขาแล้วก็ขอบคุณผู้เข้าร่วมแข่งขันทุกๆคนด้วยเป็นประสบการณ์ที่ดีในการเข้าร่วมการแข่งขันครั้งนี้ขอบคุณมากๆ Bolivia ครับ The last agradecida con todo el público a nivel mundial por permitirnos este espacio por apoyarnos sobre todo orgullosa de ser la primera boliviana en representar a mi país Bolivia y sé que estoy preparada para dejar un buen legado sé que tenemos un propósito muy especial todas y queremos también dejar un mensaje de inclusión de respeto y tolerancia a todosครับรู้สึกขอบคุณมากครับผมแล้วก็เป็นผู้หญิงที่มาจากโบลิเวียเป็นประเทศแรกอะครับที่เข้าร่วมแข่งขันนี้ครับครั้งแรกเลยได้เป็น spokesperson ก็รู้สึกยินดีเป็นอย่างยิ่งครับผมก็บอกว่านี้23สาวงามที่จะประกวดกันในปีนี้มาแนะนำตัวกันนะฮะต้องบอกเลยว่าจะมีการประกวดรอบ preliminary นะฮะในรอบชุดว่ายน้ำแล้วก็ชุดวาตีนะฮะในวันพฤหัสที่22สิงหาคมนี้นะฮะแล้วก็บ่าย2ที่ Tiffany Show พัทยานะแล้วรอบตัดสินนะครับในวันเสาร์ที่24สิงหาคมนี้นะครับตอน 20:00 ตรงที่โรงละครทิฟฟานี่โชว์พัทยาด้วยถ่ายทอดสดทางช่อง3นะครับตอน 20:00 ติดตามเป็นกำลังใจให้กับพวกเธอ everyone ได้นะครับทั้ง23คนนะฮะวันนี้ขอบคุณทุกคนด้วยนะ Thank you very much everyone Thank you See you next time good luck okay. bye bye วันนี้หมดเวลาของครอบครัวบันเทิงออนไลน์แล้วทั้งหมดลาไปก่อนนะครับสวัสดีครับ bye โอเคเจอกันเวลาถ่ายรูปเลยเร็วนี่เข้าๆ Mm-hmm.